วง มา มา ซอยทำบุญร่วมกันพี่น้อง มาคักแท้บัดนี้ กับพ่อซันนี่เสียบเงินกำลังสิแล้วพอดี ถ้าพี่น้องก็สามารถเอามาร่วมบุญร่วมบุญ เป็นจังได๋ล่ะยาย วางใจบ่จัก เอาฝากผมมาเด้อ ผู้อยู่ด้านนอกครับ เออ ให้ความว่า ช่วงการกุศลกะเบรกไปสักวัน หรือพี่น้องสิมาร่วม โอ้ย หม่องทำบุญทำทานกะมีเนาะ เออ บ่ขาดสาย ทำบุญได้ตลอดเวลา จ้า เออ สำหรับผู้ที่มาใหม่ เออ ผู้ที่มาใหม่บ่ทันได้เสียบเงินก็เชิญเด้อ จ้า ได้ตลอดเวลา ได้ตลอดเวลา ครับผม แจ้งจุดประสงค์อยากทำบุญนำนี้ วาสนา แม่น เอา บัดนี้กะสิ พี่น้องเพิ่นขอมา ขอมา ขอมาแล้วเพิ่นบ่เอิ้นปอยฝ้ายดอก เขาเอิ้นหยัง อาแหวงพะนะ อาแสวง อาแสวง ใส่ผู้ใดเบิ่งแน่ครับ พี่น้องได้เบิ่งบ่ครับ ผู้บ่าวอินดี้ยาหยีอินเตอร์ ผู้บ่าวอินดี้ยาหยีอินเตอร์ ใส่ผู้ใดอยู่บ้านโคกอีเกิง พี่น้องจำได้อยู่ตัวปอยฝ้าย รับบทเป็นบ่ธรรมดาเด้ เป็นหยังเอา รับบทน้องพ่อ เอาที่ว่ายามาด่ากันบ่ น้องพ่อพระเอก จะเน้นเลยแม่ล่ะ อ่ะ จัดให้เลย ตัดละครแล้วบ่ได้ร้องใส่จักเทื่อเพลงนี้ครับ เพลงนี้ จบบ่จบไปพ้อกันอยู่ป่าเผานะ ซอยกัน ซอยกัน ซอยกันเด้ออาจารย์เด้อ ทั้งนักร้องทั้งนัก อ่ะ เพลงประกอบละคร ผู้บ่าวอินดี้ยาหยีอินเตอร์ ต้นฉบับ คนแทนเฮามื้อนี้ อ่ะ มาเบิ่งกัน จบจานมาแล้วก็ตรงนา คนเดือนกุมภา มีนาเมษายน คิดฮอดใจคนจน ที่เลยเป็นต้นดอกจากบ้านนา ดอกบานบานเมื่อปีกลาย ที่ยังจำได้แต่ต้นกระโดด สัญญาอยู่ปากของคน ตาจะเลิกคิดถึงคนรักเธอ ไปใส่นอนหัวนอนหลับ เจ้าบ่มาสัญญาเพิ่ม ดอกจากบ้านกลางเมือง ที่เราได้เริ่มสบตาสัมพันธ์ มเด้อล่ะ หอมเด้อล่ะ ดนตรีบ่สมดอก นักฮ้องออกสมๆ หน่อย บ่สมยังได้มาฮอดอุดรก็สั่งกินส้มตำโลด นิสัย อ่ะ ก็สิเบรกไว้ส่ำนี้ระหว่างผมปอยฝ้ายกับยายสอน จ้ะ บอกพี่บอกน้องในเฮ็ดหยังอยู่ตอนเนี้ย ฮะ เฮ็ดหยังอยู่ โอ้ ละคร ละครเรื่องหยัง ฝากพี่น้องเขาแน่ บ่ว่าสิเป็นเพลง บ่ว่าสิเป็นละคร จ้ะ ละครช่องวัน รักสิบล้อรอ 10 โมง รักสิบล้อรอ 10 โมง แล้วก็มีหนังใหญ่ด้วย ครับ หรือว่าภาพยนตร์ จ้ะ อีกสองเรื่องก็ติดตามกัน ครับ คิดฮอดคิดถึงก็อย่าลืมติดตามทางยูทูบ จ้ะ ทางเฟซบุ๊ก กดไปเลย ปอยฝ้ายมาลัยพร จ้า คิดฮอดคิดถึงพี่น้องคือเก่า คิดฮอดคิดถึง กดไลค์กดแชร์นะคะ คือเก่า คิดฮอดคิดถึงวัดว่าพี่น้องบ้านเดือบ้านเราคือเก่าเด้อ จ้า บ้านเคยอยู่ อู่เคยนอน โอ้ย หม่องเคย หมอนเคยหนุนสร้างฝันเพิ่นว่า แม่นเด้อ บ้านเลขที่ 555 ยังคิดฮอดคิดถึง จ้า ขอบคุณครับ ขอบคุณอ้ายชาย ขอบคุณพี่น้องนะครับ อ่ะ ช่วงนี้เบรกไว้สักก่อน เป็นนาที ระหว่างเฮาสองคน ครับ สับเปลี่ยนไป ยังหลายเพลงอยู่ที่พี่น้องบ่ทันได้ฟัง บ่ว่าสิเป็นบ้านต้องถอนหรือว่าสิเศร้าเรา โอ้ เดี๋ยว เฮาสิยกยอดไปรอบหน้าครับพี่น้องเนาะ สำหรับช่วงนี้เดี๋ยวเบรกไปสักก่อน ครับ พ้อกันใหม่ช่วงหน้า สวัสดีค่ะ เปิดก่อนเลย มาพ้อกับลูกสาวยายก่อนมัน เอา มันใหญ่แท้ ผู้ใดเอิ้นท่านเป่าขึ้นมาวะเนี่ย มันคือเป่าบุญกินแต่อีหล่า ท่านเป่า ยายเป่าบุญกินแต่นี่ใส่โบ กูลาพ่อใหญ่เป่าบุญกินแล้วเปลี่ยนเพศ บ่ได้เปลี่ยนเพศ บ่ได้กูอีหยัง เน็ตไอดอลนั่นนี่ เน็ตไอดอล เน็ตไอดอลเป็นเพื่อนสาวของลัลลาเบล โอ้โห ลัล โอ้ ลัลลาเบลกินเหล้าเพี้ยวๆ ตาย นาน ก็ดี ลัลลาเบล ถ้าลัลลาเบลเขาก็สิดึงขึ้นรีบได้อยู่ดอก ถ้าน้องกูนี่สิบ่ได้เอารถพ่วงคนบ่มาลาก ลา โอ้ย บ่ต้องย้านดอก บ่ต้องย้านดอก อันนี้บ่ได้ซื้อน้ำมูนี่ ไม่เอา ซื้อน้ำแข็งเนี่ย โอ้ย กำลังฮอต เอาเด้ออีหล่าเด้อ ถ้าพี่น้องเขาม่วน ค่ะ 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 ไป โอ้ย เป็นโรคตับติมาใหญ่แต่ท้อง ฮะ เป็นโรคตับ กูบ่ได้เป็นโรคตับ อีนี่กูโฟกเหล้า ปานนั้นว่าเซาเหล้า เซาสแต็กเหล้าขาวไปสแต็กเหล้าลี่พุ้น ดีเป็นหยังกูบ่กินน้ำมันกัด ทุกข์กว่าเก่า เซาบ่ได้ดอก หมาเคยกินขี้มันก็กินคือเก่าล่ะ อีหยังนี่ ฮะ อีหยังนี่ ต้นกระถิน ต้นกระถิน จ้า คือว่ามื้อนี้ลำฟรีกว่าซะบ่นอ เอาซะบ่นอ ต้นกระถินซะบ่นอ จะไปเอาที่ไหน กรุณาพูดกับคนในไลฟ์สดหน่อย อย่าว่าตัวหลายพะนะ อะไร เขาเม้นมา ทำอะไรเนี่ย ทำอะไรสดนั่นเอง ทำไมไม่บอก เอาจะให้บอกด้วยเหรอ ก็มาบอกค่ะนี่ เอามาการกุศลเนาะ สวัสดีค่ะ โยโกะค่ะ บ่สวยค่ะแต่ไงค่ะ อุ๊ย บ่งามค่ะ แต่เป็นดีค่ะ อันเขาถามมา อหย่างคะ คุณแม่โยโกะ ทำไมคะ หนูเพิ่งหัดแต่งหน้าใหม่ แต่งหน้ายังไงให้โลกจำคะ แต่งหน้าให้โลกจำเหรอคะ ค่ะ แต่งหน้าเสร็จให้รถสิบล้อชนตายค่ะ ปฏิกาแต่งบ่ล่ะอีหน่อยๆ เอ้า แม่โยโกะครับ อหย่างคะ ใส่ชุดนี้ไม่กลัวหำแป๊ดเหมือนดาวเรืองเหรอครับ แป๊ดทำไม แปลงเพศแล้วค่ะ เอาเหรอ ค่ะ แม่โยโกะ อหย่างคะ ทำไมถามดูถามด้านจังเลยคะ อะไรสดได้คนถามเนาะ มันมักสอบก็ยังอีกตัวคน แม่โยโกะ อหย่างคะ ใส่ชุดนี้เหมือนพริตตี้ที่ตายไปแล้วจังเลย อ๋อ ลาลาเบลนั่นเหรอคะ ใช่แล้ว นั่นแหละมันสแต็กเหล้าฟรี ถ้าสแต็กเหล้าเสียเงินมาโยโกะอยู่ตะวันแดงไม่ตายค่ะ ได้ยินข่าวว่าแม่โยโกะก็ไปด้วยกันไม่ใช่เหรอ ไปแม่โยโกะกลับก่อนค่ะ ทำไมถึงกลับ ขโมยรถมอเตอร์ไซค์ได้ค่ะ อุ๊ย แม่โยโกะมีคนคอมเมนต์ด้วย คอมเมนต์อะไรคะ วุ่นวายจังเลย โบได้มาจากไหน บ้า สิบบ้านสาห้าบ้านลือได้มาจากญี่ปุ่นค่ะ ป๊าด ไปร้องเพลงญี่ปุ่นค่ะ เอามันก็ตูบสูบคือหมาเหงาแท้โบนะ ทีแรกมันกะสั้นทีรีอยู่ดอก เป็นหยังบัดนี้ มันผ่านศรีลังกามาจะได้พายุตูบคือหมาหยุ่ยนี่ พี่โย อหย่างคะ ร้องเพลงให้ผมฟังหน่อยพะนะ เพลงอะไรคะ ไม่รู้ เป็นตาฮักปานนี่เลี้ยมองนี่ให้กันได้บ่ อย่าโง่ คันมื้อเปิดวงได้หลายกว่านี้ มื้อนี้พี่เอาซ้ำนี่ล่ะ บัตร 50 บาท จังสินั่นนู่นนี่ กะลองซื้อบัตร 1,000